చైనాలో భయంకరమైన గాలులండి. ఆ భీకర గాలికి ప్రజలు ఎగిరిపోతున్నారు. ఎలా పడితే అలా అల్లకల్లం అయిపోతుంది చైనాలోని. చూస్తేనే హృదయ విదారకంగా ఉంది ఆ పరిస్థితులన్నీ కూడా. అంత భయంకరంగా ఉంది అక్కడ. పంచభూతాలు ఉగ్రరూపం దాలిస్తే మనుషులు ఏమాత్రం తట్టుకోలేరండి. ఇప్పుడు అక్కడ జరుగుతుంది వాయుదేవుడి ప్రకోపం. ఆ దృశ్యాలన్నీ చూస్తుంటే హృదయ విదారకంగా ఉంది. ఒక ప్రజలందరూ ఎలా భరిస్తున్నారో ఏంటో. పంచభూతాలు రుద్రతాండవం చేస్తే ఇలాగే ఉంటుందేమో. ఒక పక్క భూకంపాలు, ఒక పక్క అగ్నిపర్వతాలు బదులాడడం, ఒక పక్క భీకరమైన గాలులు, ఒక పక్కని అగ్నికీలలు, అడవులు తగలబడిపోవడం.